สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ประวัติของตาบรรทัด ที่ผ่านมาวันที่ 2 คุณยายใจดีค่ะ ของคุณยายใจดีพี่น้องเข้าไปทั้งบนทั้งล่าง ตัวเน้นตัวเจาะ แต่ว่าออกตัวกลับเนาะ วิ่ง 6 2 2 6 ออกตัวกลับหมดทั้งบนทั้งล่าง 26 63 เบิ่งแหน่พี่น้อง ของคุณยายใจดี เข้าทั้งบนทั้งล่างเนาะ ของคุณยายใจดี ตาบรรทัดค่ะ ของตาบรรทัดก็ออกตัวกลับ แต่เป็นตัวเน้นตัวเจาะของเพิ่นค่ะ ตาบรรทัด เอฟซีตาบรรทัดเป็นจั่งใดน้อ มีไผได้ไผหมานบ่น้อ ต้อนรับปีใหม่เนาะค่ะ ต้อนรับปีใหม่ ดีใจนำค่ะ ผู้ใดได้โชคหมานนำตาบรรทัด เพิ่นต้อนรับปีใหม่เนาะ กับคุณยายใจดีค่ะ ของคุณยายใจดีก็เข้าทั้งบนทั้งล่างพี่น้อง 62 63 ทั้งบนทั้งล่าง ประวัติของสองเซียนดัง คลิปนี้ก็มีสามเซียนดังคือเก่าค่ะ ตาบรรทัด คุณยายใจดี เจ๊อุ๋ย คลิปนี้สามเซียนดัง มีไผได้ไผตามก็ดีใจนำค่ะ เอามาเบิ่งของไผก่อน เบิ่งของตาบรรทัดก่อนเนาะพี่น้อง ของตาบรรทัด แนวทางใหม่ของเพิ่นวันที่ 5 วันที่ 5 เป็นวันจันทร์เนาะค่ะ ตาบรรทัดเพิ่นก็ให้มาแล้วค่ะ มีเวลา 2 มื้อเนาะค่ะ ลงให้ก่อนเอาไปพิจารณา ลงไปก่อน 2 วันเนาะค่ะ ของตาบรรทัด ส่งท้ายเพิ่นก็เข้าแต่วิ่งรูดเนาะพี่น้อง สองงวด เจ๊ตาให้เบิ่ง สองงวดประวัติตาบรรทัดที่ผ่านมา ส่งท้ายเพิ่นบ่เข้าเนาะ เพิ่นมาต้อนรับปีใหม่เด้อพี่น้อง ตาบรรทัด ของตาบรรทัด เพิ่นมาต้อนรับปีใหม่ 63 36 เนาะ อ้าว มาต่อค่ะ ต่อวันที่ 5 เป็นวันจันทร์ เตรียมแคปหน้าจอค่ะ ไผจะไปต่อกับตาบรรทัด วิ่งรูดค่ะ ตาบรรทัดเพิ่นให้มา 4 กับ 9 4 กับ 9 สองตัวค่ะ 45 46 91 90 เบิ้ล 44 99 สามตัวสามหาง 491 990 464 วิ่งรูดเด่นค่ะ เด่น 4 เด่น 9 ทอกัน ตาบรรทัด สองตัว 46 91 สามตัวค่ะ หนึ่งหาง 491 แคปหน้าจอค่ะพี่น้อง ไผจะไปต่อกับตาบรรทัด กราบขอบบุญขอบคุณตาบรรทัดหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูง เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง เป็นเพียงแนวทางเนาะค่ะพี่น้อง รับชมรับฟัง อะไรก็เกิดขึ้นได้เนาะ มีเข้ามีหลุดเนาะค่ะ เป็นเรื่องธรรมดา ถ้าเฮาได้เฮาโชคเฮาหมานก็ดีใจเนาะ เป็นเพียงแนวทางเนาะค่ะ เอามาไปต่อค่ะ มาไปต่อ คุณยายใจดี เพิ่นเข้าเทิงบนเทิงล่างเนาะค่ะ คุณยายใจดี เข้าทั้งบนทั้งล่าง ประวัติของเพิ่น เจ๊ตาให้เบิ่งก่อน สองงวดติดค่ะ สองงวดติด เอางวดที่สามดิ สองงวดติด 41 บนเนาะค่ะ คุณยายใจดี เพิ่นส่งท้ายปีเก่าแล้วก็ต้อนรับปีใหม่พร้อมเด้อค่ะ คุณยายใจดี เอาว่าจั่งใด เอฟซี แคปหน้าจอไปพิจารณาไว้บ่ คุณยายใจดีเนาะ เอาจับตามองเด้อค่ะพี่น้อง จับตามองเนาะ คุณยายใจดี แคปหน้าจอไว้ไปพิจารณา สองงวดติด เพิ่นก็ให้เจ๊ตามาวางโดยตลอดมาล่ะค่ะพี่น้อง มาพร้อมๆ กันกับตาบรรทัดเนาะ แนวทางของเพิ่น เพิ่นก็ให้มาอยู่ตลอด ชอบแนวทางเดียวกันเนาะ มักชอบ ชอบคำนวณ ชอบแนวทางเนาะค่ะ คุณยายใจดี เตรียมแคปหน้าจอเด้อ ไผจะเอาคุณยายไปพิจารณาแนวทางของเพิ่น ซิมๆ ลองๆ เบิ่งวันจันทร์เนาะค่ะ ซิมๆ ลองๆ เบิ่งวันจันทร์ของคุณยายใจดี วันที่ 5 เนาะค่ะ ลาวพัฒนา 2 ทุ่มครึ่งเนาะ เอามาตามต่อค่ะ มาตามต่อ เพิ่นต้อนรับปีใหม่ได้อย่างสวยงาม คุณยายใจดีทั้งบนทั้งล่างเนาะพี่น้อง ทั้งบนทั้งล่าง คุณยายใจดี ต้อนรับปีใหม่ งวดแรกของปีใหม่เนาะ เข้าทั้งบนทั้งล่างเนาะพี่น้อง วิ่งรูดค่ะ ลาวพัฒนาวันที่ 5 เพิ่นให้มา 1 กับ 4 1 กับ 4 สองตัวค่ะ 14 15 48 47 เบิ้ลค่ะ 11 44 สามตัว 4148 114 147 วิ่งรูดค่ะ 1 กับ 4 เด่นเท่ากัน วงกลมให้ทั้งสองตัวเด้อค่ะ วงกลมให้ทั้งสองตัว เด่นทอกัน วิ่งรูดคุณยายใจดี สองตัวค่ะ เพิ่นเน้น 14 กับ 48 เน้นสองหาง สองหาง สามตัวค่ะ เน้นหางเดียว สามตัวของเพิ่น คุณยายใจดี เอาเตรียมแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นเนาะ FC ใหม่ค่ะ ถ้าผ่านเข้ามาเห็นเนาะ เห็นคลิปนี้เป็นครั้งแรกเนาะค่ะ ที่เข้ามาในช่องของเจ๊ตา มาเป็นครั้งแรก ยังบ่ทันกดติดตาม ถ้าชอบแนวทางลาวพัฒนา ชอบในคลิปนี้ ก็กดติดตามไว้ค่ะ กดติดตาม แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนไว้พร้อมเนาะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยเนาะค่ะ คลิปนี้ก็มีสามเซียนเนาะ คุณยายใจดีค่ะ เอาแคปหน้าจอค่ะ แคปแล้วๆ เฮาก็ไปต่อ ไปต่อ แคปไว้พิจารณาวันจันทร์ วันจันทร์วันที่ 5 เนาะค่ะ ลาวพัฒนา 2 ทุ่มครึ่ง เจ๊อุ๋ยค่ะ ขอโทษขออภัย ต้อนรับปีใหม่ของเจ๊อุ๋ยหลุด หลุดพี่น้อง 626 สามตัวบน 36 ล่าง วิ่งรูดสองตัว เบิ้ลสามตัว ของเจ๊อุ๋ยหลุดไป กราบขอโทษขออภัย FC ทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟัง ขอโทษขออภัยแทนเจ๊อุ๋ยเนาะ อันเพิ่นส่งท้ายเนาะพี่น้อง ส่งท้ายอยู่ วันที่ 31 ที่เห็นนี่ค่ะ ประวัติของเพิ่น เพิ่นส่งท้าย เพิ่นส่งท้ายปีเก่า เพิ่นผัดบ่ต้อนรับปีใหม่เนาะ เจ๊อุ๋ย ธรรมดาค่ะ เป็นเพียงแนวทาง กราบขอโทษขออภัยแทนเจ๊อุ๋ยเนาะ ไม่ต้อนรับปีใหม่ ก็ไม่เป็นไร ให้กำลังใจคือเก่า วันที่ 5 ยังมีค่ะ ยังมีวันที่ 5 เก่าหลุดไปใหม่มาแล้วเนาะพี่น้อง เก่าหลุดไปใหม่มาแล้ว ไม่เป็นไร เจ๊ตาให้กำลังใจคือเก่า เจ๊อุ๋ยแนวทางใหม่ เฮามาไปต่อกับเพิ่นค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ ของเจ๊อุ๋ย ชอบก็ขัด จัดก็ผ่าน ขัดก็ผ่าน เจ๊อุ๋ยค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 1 สองตัวค่ะ สี่หาง 81 80 14 15 เบิ้ลค่ะ 88 11 สามตัวค่ะ 814 180 114 วิ่งรูดเพิ่นเด่น เด่น 8 กับ 1 เท่ากันค่ะ วงกลมให้ทอกัน วิ่งรูดสองตัวค่ะ สองหาง เพิ่นเน้น 81 กับ 14 สามตัวค่ะ เน้นหางเดียว 814 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊อุ๋ย กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาอยู่ตลอดเนาะค่ะ ด้วยดีตลอดมา เพิ่นก็สอบแนวทางเนาะค่ะ สอบแนวทาง สอบคำนวณ สอบคือเจ๊ตานี่ล่ะ เจ๊อุ๋ยก็ได้ เพิ่นก็สอบเนาะ สอบก็จัดค่ะ มา เพิ่นก็ส่งแนวทางมาให้เจ๊ตาวางเนาะ กราบขอบบุญขอบคุณหลายๆ เอา เอฟซีชอบก็แคปหน้าจอไว้ค่ะ ชอบก็แคปหน้าจอไว้ ไปลุ้นไปพิจารณาเนาะ ชอบก็จัด ขัดก็ผ่าน คลิปนี้ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนาวันจันทร์ที่ 5 เนาะ เป็นวันที่ 5 ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ